안 보여요? 누굴까? 보이는 거 반갑습니다 여러분 잘 쉬고 계셨나요? 뭐하고 계셨나? 봄에? 제가 오늘 왜 왔냐면 지금 찍고 나왔는데 제가 어제 오늘 저희 방탄회식 보고 이거 데자뷰인가? 어디서 이 장면을 봤던 것 같기도 하고 아무튼 어제 방탄회식을 보고 또 뭉클하더라고요 그리고 또 아미들이 솔직히 걱정을 좀 많이 했었는데 또 여러분들이 오히려 뭐라 해야 될까? 더 격려해주고 응원해주셔서 고맙다는 말씀 드리려고 이렇게 라이브 켰고 그리고 자고 일어났는데 오늘 저희가 막 방탄소년단 활동 중단 해체한다고 그리고 이제 난리가 나 있어서 이걸 좀 바로 잡아야 될 것 같아서 라이브를 켰어요 일단은 저희는 아직 단체로 할 거 되게 많고요 그냥 이제 달방 방탄회식 달방이래 방탄회식은 이제 저희 이제 뭔가 저희 얘기하면서 앞으로의 계획을 그냥 넌지시 말하는 그런 편안한 자리를 가졌던 것 같고 그렇다고 해서 막 개인 활동을 하는 거지 방탄소년단으로 안 한다는 건 절대로 아니거든요 근데 이제 그 방탄회식을 봤던 분들은 다 아시겠지만 또 못 봤던 분들은 혹시나 오해하시지 않을까 싶어서 다시 한 번 말씀드리지만 저희는 해체할 생각 없고요 저희 아직 단체로 스케줄 할 거 많이 남았거든요 앞으로도 계속 꾸준히 생길 예정이고 그런 부분에 대해서는 걱정 안 하셔도 될 것 같습니다 그 얘기 좀 한 번은 찝어드리는 게 맞는 것 같아서 오해하실까 봐 방탄소년단은 영원합니다 그리고 뭐 또 뭐 얘기할 것도 있긴 했지만 그냥 이 라이브 자체가 재밌기 때문에 그래서 오늘 뭘 할 거냐 이런 얘기를 좀 전해 드리려고 왔고 하나는 제가 이제 언제 무대를 할지 모르겠는데 그냥 제가 이제 마이유라는 곡을 내지 않았습니까 그래서 그 곡을 불러드리면 어떨까 해서 더욱 힌 것도 있고요 라이브를 네 보고 싶어서 왔고 또 이 말 전하려고 왔고 그리고 뭐야 방탄화식 때 또 집권 넘어가야 했던 부분이 저 집 저 집 그렇게 안 꾸며놔요 물론 알겠습니다 알겠습니다 입술 안 뜯겠습니다 물론 공기청정기가 좀 일반적인 것보다는 만났다 그리고 디퓨저도 뭔가 올려놓을 곳이 없어서 그냥 바닥에 이렇게 진열해 놨는데 그것도 조금 양이 많았다 그리고 매트리스도 맞아요 거실에 매트리스가 있었던 건 맞습니다만 오버한 거예요 멤버들이 과장을 한 겁니다 저 그렇게 매트리스 많지 않았어요 억울합니다 그냥 아니 그냥 뭐 과하게 하나씩 하고 아니 언제든지 누를 수 있으면 좋은 거니까 그렇게 막 과하게 하진 않았습니다 언제가 만날까요? 당연하죠 언제가 만날 일이 있겠죠 아무튼 다시 한 번 말씀드리지만 오해하시는 일이 없었으면 좋겠습니다 저희는 지금 같이 안 합니다 활동 중단 아니에요 저희 달방도 계속 찍을 거고요 그리고 저희가 어쨌든 이제 개인적으로 멤버들의 그러니까 저희가 이제 좀 각자마다 분명 여러분들도 마찬가지고 좀 지치거나 아니면 뭔가 그 제자리에 머물러 있는 듯한 그런 느낌을 받는 날이 분명 있으실 거예요 근데 그 시기가 저희가 진작에 왔음에도 불구하고 진행 중에 있는 것들이 너무 많으니까 여태까지 끌고 온 건데 이제 저희가 이제 말한 시점이 지금 된 거고 그래서 저희의 뭔가 좀 기모는 시간이라고 해야 되나? 기충전? 그러니까 추진력이 있어야 되거든요 그러려면 이제 저희의 저희가 이제 개인적으로도 뭔가를 하면서 또 많은 것들을 사람으로서 쌓아야 되기 때문에 그리고 그 쌓은 만큼 토대로 또 여러분들한테 다양한 것들을 보여드릴 수 있기 때문에 저희는 어쨌든 새로운 플랜이 어떻게 보면 만들어졌다고 생각하면 되는 건데 결코 그게 단체로서 뭘 안 하는 게 아니다 이건 절대 아니라는 점 알아주셨으면 좋겠습니다 BTS Forever 아미 Forever, 아프방프 알죠? 영원할 겁니다 저희는 이제 뭐 이 부분에 대해서는 더 말할 게 없을 것 같아요 지금은 이제 뭐랄까? 일단은 제가 요즘 그 술을 안 먹는데 근데 또 이렇게 알딸딸하면서 살짝 기분 좋으니까 제가 와인을 준비했어요 와인을 준비했는데 와인 잔이 없어요 그래서 컵에 얼음 넣어가지고 준비했고 근데 이것도 뭐 다 마시려는지는 모르겠습니다 아무튼 저기 뭐야 잠시만요 제가 마이크를 좀 가져와야 될 것 같아요 그래도 이 제가 Still With You를 라이브로 풀로 불러드린 적 있나? 근데 Still With You가 좀 어려워 마이는 괜찮을 것 같아 잠시만요 간다 좋은 사람 보자 볼 리모컨 어디있지? 저기 이거 자동으로 어떻게 해치냐 저기 뭐 제가 잘 챙겨오고 있습니다 많이 배웁니다 앞으로도 많은 맛있는 요리 맛있게 만들어 주십시오 이거 보고 있는 게 그대로 나왔네 제가 요즘 요리를... 아니 어쨌든 그래 요즘 요리에 꽂혀서 꽂힌 건 아니고 그냥 좀 잘하고 싶어서 고기 굽는 요리를 그래서 저기 보다가 껐나 봐요 근데 저게 딱 틀어져 있네 저 켜야 되는구나 정말? 켜져 있는 거 아닌가? 잠시만요 안 켜져 있다 잠시만요 왜 안 되냐? 됐다 이제 될 거예요 마이크가 있는데 배터리가 없네 꼭 눌러야 되네 그렇구나 하나 둘 둘 하나 둘 셋 둘 하나 들리세요? 들리십니까? 제 목소리 들리세요? Can you hear me? 저는 우종 타투 아직 안... 안 쓰겠어요 못 쓰겠어요 요즘 드럼을 굉장히 열심히 배우고 있습니다 Summer 근데... 모르겠다 일단 불러보자 마이유 치면 나오네 마이유 인스트 치면 나올까? 마이유 인스트... 인스트... 인스트라는 왜 있을까? 달라가 없어 그냥 단라가 없어 그냥 달라가 없어 그냥 응 인스트 라이틴 나도 눈이 진짜 안 좋아졌다 인... 쓰... 쓰... 드 있네 이게 나왔네 벌써 진짜 빠르다 어떻게 하냐 나온 거니? 띵 들려요? 뭐지? 이거 뭐라고? 여기 들어가야 돼 잠시만 어디서 들리는 거지? 이 지지직거리는 소리는 잠시만 기다려 보세요 뭔 소리야? 잠시만 기다려 주세요 아무것도 없지 않니? 아참이? 찬아 왜 그래 무슨 소리가 나는 거야 노래 소리 들려요? 들려요? 우정타투 어디에 다 할 거냐고 우정타투 저요? 여러분들이 하라는 거 생각했습니다 우정타투 7 어디에다 세길까요? 호비 형은 발목에 있고 나... 진 형은 여기에 있고 지민이 형은 어디에다 세길까요? 너 어디에 할까? 어디에다 세길까요? 모르겠다 짠 목? 쇄골? 귀 뒤? 귀 뒤가 맞네 귀 뒤 괜찮네 괜찮은데? 정수리? 그럼 나는 그 볼륨을 어떻게 해야 돼요? 가사가 나오나? 가사 있는... 나 가사를 다 알긴 아는데 혹시 모르잖아 자꾸 이상한 소리가 들리네 이건가? 아닌데 여기 있다 여기 있다 여기 있다 이런 거 될까요? 여기 있다 아이고 그렇게 된다 이게 제가 초기에 그... 아미들이 적어준 그... 저 우리 뭐야 그 라이브 할 때 가사 이렇게 받아가지고 그걸로 뭐 만들었었잖아요 그런데 그 가사를 최대한 써보려고 했는데 나중에 이제 뭔가 법적으로 문제가 될 것 같아서 최대한 리스크가 있는 부분을 빼서 작업을 하다 보니까 좀 새로운 가사가 나온 건데 원래는 그... 그... 이걸 하려고 했어요 그래서 원래는... 이거였어요 이거였어요 원래는 그런데 이제 좀 뭔가 저작권에 문제가 있을 수도 있어서 그렇게 됐다 가사를 바꾸게 됐다 진짜 그... 가사 작업하는지 진짜 힘들었습니다 뭐야 이건 달려방탈 갑자기 이거 조작하기 정말 힘든걸? MR을 쳐야 되겠다 MR을 안 나오네 모르겠다 그냥 그냥 부르잖아 근데 내 목소리가 너무 멀리서 들으니까 모니터링 하나도 안 돼 일단 저는 뭐 어디 있을까? 보일러나? 또! 아 어려워 우리 팀의 유행 우리 팀의 유행 우리 팀의 유행 우리 팀의 유행 자기 시즌 오 야 이거 라이트 동같아 이 shitty 라이트 동같은 러니 라드 나 깜짝래 나 깜짝래 나 깜짝래 내가 깜짝래 나 깜짝래 내 진심 나 깜짝래 내 자 나 깜짝래 그 날 나 It's quite a lonely night And the love I wanna do Turn and fade it out Coming under the sunlight Memories with me And you All these lights are colored in but you All these stones and precious into you For a season set Pass with you For a century Pass with you Summer has already spread in the air Rain is already blowing Now this whole thing is going out The days were getting longer and longer But my days were still going on and on and on I came out in the sunshine I looked up at the night sky It was quite a lonely night And the love I wanna do Turn and fade it out Coming under the sunlight Memories with me And you All these lights are colored in but you All these stones and precious into you For a season set Pass with you For a century Pass with you All the reasons why I can't lie All the reasons why I can't lie All the reasons why I sing this song Never be Where I stand up I'll trust your name Where I stand up You Ash my family You And you 달래요 보다 밤이 잠겨간 기다 참 쓸쓸했던 밤 어느새 녹불름은 흩어져가 해줄김이 새겨진 너와 남긴 봉기들 모든 빛이 내린 물들고 나의 시간 완벽해져 내 원의 빛처럼 또다시 더 질서질해 또다시 우리 밤이 서진 눈이 유고 이 노래를 부를 수 있는 법도 내 곁이 이해해 넌 사이 더 빛나 볼게 반하게 내 곁이 이해해 넌 사이 더 빛나 볼게 내 곁이 잡는 길에 내 곁이 잡는 길에 그렇습니다 목을 안 풀었다는 점 이해 부탁드리고요 진짜 아미 여러분들 생각해서 썼어요 가사가 너무 안 나와서 진짜 드럼 레슨도 있었는데 그거 제껴가면서 쓰다가 도저히 안 나왔으니까 일단 씻어야 되겠다 하고 씻었어요 씻는데 뭔가 머릿속으로 쭉쭉 지나가는 거예요 그래서 안 돼 이건 빨리 빨리 적어놔야 해가지고 후다닥 씻고 나와가지고 뭐였더라 뭐였더라 그랬답니다 애매한 사이 그래 나 애매한 사이를 나도 잘 몰라요 방탄소년단 애매한 사이 영러브야 영러브 영러브 사랑 그놈 잘 못 같구나 뭐 여사 공물도 이쁘 좀 이런게 사랑인가봐 진짜 가만히긴 가봐 너만 보면 희철데 너 기업대만 소면 자라지는 거야 나와봐 웃음만 나와 멀쩡구만 곧 달리고 다가가면 내겐 멀어지는 거야 이제 희망 뭔데 이거? 뭐야? 내 마음같이 빠르다니가 날이야 그런데 나이는 집도 아닌데 왜 자꾸 틀어지는지 이제 왜 우린 서로 아끼는지 널 좋아하는 데는 이해가 없어 나는 너랑 많이 쓰면 물감치라는 범죄 어리새 작은 말투 하나하나까지만 같애 쉽게 말할게 내가 너가 돼 And girl I like that 언제나 너와 함께 내가 너네 있지만 난 항상 너와 함께 내가 부르는 노래 속에 있을 거야 I like that 사랑인가봐 참 바보인가봐 너만 보면 이 갈대로 이렇게만 서면 작아지는 거야 나와봐 참 웃음만 나와 꿈 안 격달리고 다가가면 내겐 멀어지는 거야 사랑 성격은 내 맘이 몰라 성격은 내 맘이 몰라 이건 뭐지? 내 맘이 몰라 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 사랑은 안 돼요 그 이상 늘어내며 내 맘이 몰라 너랑지나 너랑buddy 이런 게 있었구만 그렇구만 영러브 이런 게 사랑인가 봐? 네가 사랑하나니? 이런 게 사랑인가 봐 웃음만 나와 맞아 그건 나중에 올려드려야겠다 달려라 방탄 달려라 방탄의 가이드는 맞아 올려드려야겠다 아이고 아이고, 이제 뭐 하지? 또 신곡이 있나? 아무튼 그렇습니다 저 뭐하고 있었냐고요? 저 가족이랑 응원해 있었습니다 가족이랑 있다가 와가지고 씻고 바로 라이브 켠 거예요 우유를 좋아하니 정말 좋아하죠 사랑해, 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 사랑해 여러분들을 위해서 제가 사랑해라는 곡 불러드릴까요? 제가 한때 꽂혀가지고 곡 자체가 너무 좋아서 김우주, 사랑해 이제 여기에 엠아를 쳐야 돼 노래방을 치면 되잖아 김우주, 사랑해, 노래방 사랑해 노래방이 아닌데, 여기 있다 맞나? 연습생 때 연습생 때인가? 맞는 것 같아 하나 둘 셋, 하나 둘 셋 내가 정말 고민 중 알았죠 그대는 오늘 바로 사랑스러운 그대 가슴이 뛰어서 숨이 막혀서 그냥 웃죠 이 순간에 별이 돼줄 수 있나 세상 끝까지 그댈 시키죠 그대 나를 사유 그대 나 이제 고백하죠 사랑해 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 이런 곡인데 사랑해 이런 곡인데 아주 사랑해를 남발하는 그런 곡이었습니다 아미 여러분들한테는 충분히 불러도 되는 그런 곡이 아닌가 싶습니다 또 뭐 있지? 내 노래방 18번 잠시만요 추워 이제 그래도 추운 게 좋아 난 몸에 열이 많으니까 또 나 나 열창 오늘 열창 모드인가? 아니 어 말고 뭐 하지? 나의 노래방 18번이 뭐가 있을까? 저 오늘 MBTI 검사 다시 했거든요 다시 했는데 뭐가 나왔냐 저는 ISFP에서 벗어날 수가 없는 그런 사람 같습니다 저는 INTP가 정말 되고 싶었지만 가끔 INTP 나오는데 저는 ISFP 같아요 IFP입니다 아마 저는 IFP가 맞는 것 같아요 여러분의 여러분의 여러분 한 분 한 분은 응원하겠습니다 여러분의 모두의 건성을 빕니다 감사합니다 달려라 방탄 불러달라고요? 그거 나 아직 한 번도 라이브 연습 안 해봤는데 그리고 그거 되게 높을 텐데 저도 연습이란 걸 하는 사람이기 때문에 연습 안 되거나 아니면 뭔가 한 번도 안 불러봤다 물론 녹음하면서 불러봤지만 이제 라이브 연습 안 해봤으니까 모르죠 제가 어떻게 될지 그래 너무 높아 We're from the bottom We're from the bottom We're from the bottom 우린 좀 바로 We're from the bottom We're from the bottom We're from the bottom 손으로서 베넌지 Make it move 저요? 저 노래 잘 못 불러요 한참 멀었습니다 제가 잘 불렀다고 생각하는 때가 오면 그때가 참 좋겠네요 스스로 그런 생각이 들면 하지만 저는 지금은 그렇게 생각하지 않습니다 저 뒷머리 마르지 않았죠? 근데 딴 머리는 짧아 좀 예쁘게 기르려고 뭐 부를까? 내가 노래를 많이 듣는 것 같은데 아는 노래가 많이 없단 말이지 왜까? 이유가 뭘까? 이유가 뭘까? 노래 외우는 것도 좀 공부야 그렇죠? 그래, 스티비드 그래, 스티비드를 내가 끝까지 부른 적이 있나 싶지만 저는 제이 케이 스틸 위드 유 나오네 어까지 있네, 어까지 정쿡 텀쿡이 나오네 제이 케이 어 빼자 제이 케이 스틸 위드 유 카라오케 오케이 나왔다 하나, 둘, 셋 야 뭐야? 왜 아무도 있냐? 이렇게 더 헷갈리잖아 아, 또 헷갈리한 분들을 위한 또 그런 거구만 역시 K-발이도 달려 그대 향해 한 걸음씩 걸어갈래요 Still with you 아, 이거 곡이 이게 숨을 많이 안고 부르기가 너무 힘들어 뭐? 하 아 어우 쌀쌀하네 어두운 밤은 처음 변하나 없이 익숙해지면 안 돼 내게 또 익숙해 아직 말이 떨리네 이 에어컨 소리 이거라도 없으면 난 정말 못 맞을 것 같아 함께 울고 함께 울고 이 단순한 감정들이 내겐 저부였나 봐 언제쯤일까 다시 그때 마주한다면 눈을 보고 말할래요 보고 싶었어요 방어했던 길 속에 나 홀로 춤을 춰 또 위가 내리잖아 이 안개가 커질 때쯤 주진발로 달려나올게 끝을 알아듣죠 반주가 들리나 반주가 첫 달이 외로워였어 오늘의 원한 게 울고 있는 것 같았어 언젠가 아침이 보는 날 알면서도 별처럼 나의 밤을 머무고 싶어서 하루는 그 순간에 이렇게 넌 또 알았던 맘 더 더 많았을 텐데 언제쯤일까 다시 깃들여 마주한다면 눈을 보고 말할래요 보고 싶었어요 나 홀로 했던 기억 속에 나 홀로 춤을 춰 또 위가 내리잖아 이 안개가 커질 때쯤 주진발로 달려나올게 그때 날 참아줘 날 바라보는 행위로 미소디 변해 날 바라보는 행위로 미소디 변해 아름다운 보람의 차근한 하늘로 서러워할 거라 미안해줄 수도 있지만 그대와 함께 이 길을 걷고 싶어요 I'll stay up with you 어려워 어려워 이제 부르고기 없다 미안하다 졸업 졸업을 불러 나한테 지금 졸업을 시켰어 그런 것이야? 나한테 지금 그런 거니? 졸업을 시켰니? 졸업 후에 너 아리오즈 미드스쿨 졸업한 지 5분 만에 밀가루에 바진 벌써 백바지 Do it young, wide and free 오늘은 다들 난 좀 팔치고 소고기나 사먹겠지 어른이 된 거 같은 기분에 친구들과 외출해서 저는 커피 왔어 왜 정신없이 놀다가 더 고등고 나들만 지나가면 눈이 돌아가 친구들이 물어봐 너 해비는 언제야? 궁금해요? 궁금하면 500권 난 먹고 있다 왔어 내가 내 맘을 낳아서 너 나올 테니까 그들은 배우 활동 준비 나 하셔 연습생이 다닐 때문에 오해를 해볼 둔도 워치 다이스 출발 선에 썼어 꽃다발을 던져 나를 향해 My graduation 가 예 이거를 했었죠 저도 데뷔 초 때는 랩 아무것도 못 들었는데 시켜서 그 곡이 있었네 왜 비 를 좋아하냐? 비? 레인? 소리가 좋잖아요, 소리가 그리고 좋은 작용도 하고 미세먼지도 없애주고 런 비티에스? 모르겠다 런 비티에스 카라... 오케이 런이 나오는데? 런 비티에스가 아니라? 여기 있기는 한데 가사가 가사가 예 말해 말해 렛츠고 가사가 터키 런 앤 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 제발 집에 보내지 마세요 나는 그날의 꿈 때 목소리 시작은 돼 I don't wanna go back again Let's go 신경은 we, we I got you baby It's everything, me Tell me what you wanna, tell me what you wanna Let's go in the past house, I'm alive sous陷 You can get it I don't want to hear the song Test that in front of you 아홉게 렛츠고 내가 가졌어 눈에 벽에 비가서 내 뼈 시켰어 영수증에 가르친다 하느냐 해나다 하느냐 땀에 맞는 거니 땀에 맞는 거니 땀에 맞는 거니 성명의 성공이오다 우리도 땀에 어딨어 우리도 일국 세번째가 가진 거니 모아둘을 할 거니 다 번역기수 리허 리조 룸유 룸템 둘 셋 하나 넷 넙 넙 넙 방사합니다 렛츠고 눈만 롸 vão 믹 accordance дов 멍 무 헤라 그 reasonable 롸 큰 Yeah, you gotta run, run, 불닭풀, run Yeah, you gotta run, run, 불닭풀, run Yeah, you gotta run, run, 불닭풀, run Who's gonna do it in the road? I'm not gonna do it in the road That's how we do it in the road You're a big man, baby, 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 baby Roll Yeah, you'reён, you gotta run up Rock on when they're not ? 저거 어떻게 진성으로 하는 거야? 네 또 뭐 듣고 싶으세요? 대때 또 하면 또 나지 대때 간다 대때 카라오케 대때 대때 노래방 이렇게 되는구나 대네 저거 우리 가만히 지켜 우리 다시 굽고 우리 굽고 질굽고 let's get let's go bad dance 아우사 그래 기분이 너무 좋고 다시 기분이 너무 좋고 everybody say 벗쳐지게 돼 깔짝지게 돼 시클 벗쳤더니 너무 벗쳤더니 검정한 숲 강남 강북 에이 싹 다 보여 떨려 핸스니게 I say yeah Can you feel it? Can you feel it? Oh yeah Oh Can you feel it? Can you feel it? Whoa yeah 두개 짓어요 설레요 Bitting I like that 힘 들어와 baby 흔들브 좌우 위 아래로 1,2,3,2,4 B talking można 랩pers 너희들은 누구 사랑하지 뜨거운 물이 불편했지 너를 받은 대로 마음껏 없어지는 사람들을 원하는 걸 가면 됐지 걱정이야 오호오호오호 그날 다치고 다시 너로 오자 오호오호오호 맨날 김화다 치사 집에서 혼자 이러고 있으니까 약간 향 타는 것 같기도 하고 아 부끄럽네 아우 싸이 선배님이 안 보셨으면 좋겠다 죄송합니다 선배님 내일 시험 화이팅 저는 한 번도 태어나서 시험을 화이팅 해본 적이 없지만 또 여러분 다르지 않습니까 네 저는 일찍이 포기를 했던 사람이라 하지만 여러분들은 힘내시죠 하던대로 Can you feel it? Can you feel it? 또 뭐 아까 벌써 51분 했네 시간이 참 빠르네 시간이 참 빠르네 요즘... 아니다 이거 위험한 반응이 될 수도 있겠다 아니 와인을 마시는 방식은 정해져 있다고 하긴 하지만 또 사람마다 맞는 게 있지 않습니까? 저는 이게 맞습니다 그리고 저는 그 와인이 얼음 넣어서 먹어요 또 이걸 불러줘야 되겠어 내가 슈퍼 참치 노래방 안 돼 진짜 내가 별걸 다 한다 그죠? 참치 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 아하 뭐야 참치 슈퍼 참치 탈탈 탈탈 내 눈을 고기는 어디가나 저군이 바다 쓰레 바다 내 눈을 고기는 어디 있습니까? 참치 참치 남 남 동 동 동 동 정 내 자신을 물어주고 그때 마침 지지 내게 험험험헤어 데려가요 참치! 헥! 참치! 렛츠고! 오오오 이거 뭐야? 오오오오 이거 뭐야? 탈다 탈다! 오오오 이거 뭐야? 끝까지만 안 들어가세요 슈퍼 참치! 아 감칠맛이 나네 이게 하루밖에 없네 이게 아쉽네 와 슈퍼 참치 한 시간이네 한 시간 네 또한 몇... 아니야 괜찮아 뭐가 있을까 이거 저는 진짜 마지막 곡 부를 거예요 とか... 흠 ... 음... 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 내가 그 곡을 안 들여왔구나 자세하게... 그만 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 슈퍼 참 자 더 틀 tę 그래, 방금 1991? 그건가? 1991년 겨울 노래방 국제북을 재료 이거구나 저 이거 부르고 마지막 아니, 갈 거예요 방금 이제 가족이랑 있었기 때문에 이걸 부르겠습니다 오늘 제가 또 아들이니까 또 어머님, 엄마들이 잔소리하면 귀찮거든요 그래서 내가 알아서 한다 이랬다가 막상 오니까 또 미안해지네 그런 의미로 어머님께 이 곡을 바칩니다 어머니 보고 계십니까? 이 못난 못났지만 잘난 아들 앞으로 효도하겠습니다 어머님 나와주셔서 감사합니다 제가 겉으로 이렇게 툴툴대고 그래도 참 많이 생각합니다 감사합니다 1997년 찬 바람이 불던 그 밤 그 해결은 온 세상을 덮을 만큼 하얀 눈이 내려줘 찬찬해 기대어 손이 내려 부르던 어린 날 나의 노래는 어서 어른이 되어 내 끼라도 줄어서 항상 당신은 지켜준다고 했는데 내가 걱정이 되어 전문 이루는 당신에게 부탁해요 저 하늘이 허락해서 내가 다시 태어나는 길에도 사랑스런 나의 엄마가 되죠 항상 건강하시고 행복하십쇼 아빠도 건강하십쇼 여러분들도 건강하십쇼 행복하십쇼 저를 응원해 주시는 모든 분들을 위해서 건강 잘 챙기고 행복하겠습니다 한번 더 행복할게요 슬플 때 이 노래 이 노래 때서 웃어주던 시신 위에서 저 내 눈을 비비고 언제 기도를 하던 어린 내 작은 소원은 어서 어릴이 되어 내 길가도 자라서 항상 당신을 지켜준다고 했는데 내가 걱정이 되어 잠 못 이루는 당신에게 부탁해요 저 하늘이 허락해서 내가 다시 태어나는 그들도 자랑스러운 나의 엄마가 돼줘요 여러분 평화도 하십시오 아니, 아니 네 그러면 내가 노래를 이럴 줄 알았으면 저기 스킬이라도 좀 하고 올 걸 그랬다 더워 내 인생보다 널 더 사랑한다고? 저한테 저희한테 주시는 사랑도 너무 좋지만 여러분들 삶의 1순위는 여러분들 자기 자신이 되었으면 좋겠네요 네, 그러면 찐막 찐막 1분, 1시간 넘었네 또 이거 안 되거든 넘으면 또 이거 해거든 재밌다니까 참 재밌어 라이브가 참 시간이 잘 가 사랑했나 봐 이건가? 이건가? 또 날도 몰래 가슴 설레와 저기 널 엔젤베이비 곡은 아는데 가사를 제가 몰라요 뭐가 있을까? 오늘 약간 좀 K 바이브로 가고 싶네 약간 노래방 임성으로 가고 싶네 여러분들 아는 발라드 중에 뭐 아시는 거 있나? 보면 생각날 수도 있어서 유명한 거 근데 그거 내가 부를 수 있으려나 모르겠다 희재 노래 봐 근데 이게 곡이 되게 높았던 걸로 기억나 추워 춥다 추우니까 추워 아 하나 둘 하나 둘 둘 하나 둘 셋 둘 하나 하나 네 네 네 네 네 네 아 빛산 우릴 위해 내리고 바람도 선아 앞사게 해줘 우리 웃음 속에 계절에도 곧 똑같죠 바람에 흔들리는 머릿결 내게 돌아오는 그대의 비 예쁜 두 눈도 웃음소리도 모두가 듣고 싫었죠 이런 사람 이런 행복 집단했었죠 이런 웃음 이런 축복 내게 쉽게 올 리 없죠 눈물조차 울음조차 닿지 못한 날 정말 어울려 내가 그댈 보내준 것 같아서 그래 그대 떠나가는 그 순간도 나를 걱정했었나요 무엇도 해둘 수 없는 내 맘 안에서 그대 나를 떠나갔다 해도 난 그댈 보낸 적 없죠 여전히 같은 나를 살게 하는 이를 테니 높다 마이크 꺼버렸다 마이크 꺼버렸다 이런 사랑 이런 이런 행복 집단했었죠 이런 웃음 이런 축복 내게 쉽게 올 리 없죠 눈물조차 울음조차 닿지 못한 난 정말로 알면 내가 그댈 보내준 것 같아서 그댈 떠나가는 그 순간도 나를 걱정했었나요 무엇도 해줄 수 없는 내 맘 안에서 그댈 나를 떠나간다 해도 난 그댈 보낸 적 없죠 난 그댈 보낸 적 없죠 기다리도록 다시 시작일 테니 얼마나 사랑해 아 더워 사랑해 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 그대여 한순간 전체 잊지 말아요 natin ated 더워 제가 원래 목을 풀면 발성이 그나마 이쪽으로 나오는데 목을 안 풀어서 자꾸 여기를 쓰려고 해서 고음이 잘 안 돼요 그래서 옛날 발성이 나와요 지금도 고치고 있고 너그럽게 이해해 달라고 또 뭐 있을까? 제때 불렀는데 끝 예, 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 예 그, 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 그대, 그대 떠나가 그, 음, 그대 떠나가는 그 순간도 음, 안 된다, 미안하다 나 파사지오라고 하잖아, 파사지오 파사음이 제가 지금 아직 준비가 안 됐거든요, 그러니까 응급실? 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 아니 미안해 자, 응급실 노래방 이거 나 잘 알려나? 뭐지? 뭐지? 응급실? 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 땅 응급실? 오, 인사 그렇게 생각했나봐 이젠 알아 내 고집 때문에 힘들었던 너를 네가 뭐야 진짜 아니야 아직 너를 그렇게 몰라 너를 가진 사람 나밖에 없는데 제발 나를 떠나가지마 언제라도 내 편이 될 줄 고마운줄 모르고 철없이 난 멋대로 한 번 용서할 수 없니 이왕 오해 진짜 아니야 아직 너를 그렇게 몰라 너를 가진 사람 나밖에 없는데 제발 떠나가지마 너 하나만 사랑하네 이대로 나를 두고 가진 마 나를 버리지마 기념한 날 안아줘 다시 사랑하네 돌아와 그러면 해 라고 이런브 혹은 을 볼 더운데? 나 시스템 저러면 안 되는데 덥네 이게 되게 옷 얇은 건데? 노래하지 말고 설거지 좀 해달라고? 안 그래도 있었어요 설거지 할 거 있었어요 이거 못 할 줄 알아요? 내가? 다 해요 내가 설거지 얼마나 잘하는데 손놀이 보여요? 이거? 쓰네? 근데 이게 기술이란 거예요 난 저녁 주부에서도 잘했을 거야 큰 것도 무리가 없어 쓰넵이 중요하거든요 내가 라이브 하다가 설거지를 하자 하네 내가 다 해 줄게 너를 너무 사랑해 안 했는데 너를 너무 사랑해 안 했네 너를 너무 사랑해 안 했네 너를 너무 사랑해 안 했네 내가 네가 써서 내게 네가 그날 피해 안 했대 내가 주로 떠나 내가 해 줄게 다 해라 내가 너가를 냄새 안 했네 아 됐나요? 그날의 향기가 근데 잘 몰라요 25, 21 드라마는 봤는데 노래는 잘... 뭐 할까? 진지했어요 웃긴 거 아니에요 설거지 굉장히 중요한 의식이에요 알겠어요 뭐뭐뭐뭐뭐뭐뭐뭐뭐 조심 저요 와인 한 잔 마시... 저 그렇게 술 약한 사람 아니에요? 사람인가 봐? 사람인가 봐 사랑인가 봐, 노래방 이거 아니잖아 사랑인가 봐, 노래방 이거 산에만 썼던 OST였구나 근데 나 잘 모를 텐데 잘 몰라요 죄송합니다 정말 너무 많은 사람 원하롭게 하도 싶은 일 지금 선싸난 게 우주 매일 세상이 되고 빛을 주고 있는 모습을 보고 있으면 살아 웃고 있는 걸 행복 뒤져리다가 너를 만나지는데 이건 놀아봐도 사랑일 텐데 종일 함께 며칠 일 텐데 돌아서도 못 좀 어린 건 아무래도 사랑일까 봐 그리고 드라마 짬이 있네 곡을 듣지 않아 멜로디가 기억에 맴도네 이거 역시 화면 뒤에 앉아달라고? 무슨 소리지? 너였으면? 아니 너였으면 노래방 왜 너에게 그렇게 어려운지 왜 너에게 그렇게 어려운지 너 하나의 이토록 아플 수 있음에 놀라오네 고대했던 하루 고대했던 하루 나는 굴고도 없다 너였으면 너였으면 어떨 것 같아 나 이런 미친 하늘이 내 하루가 되었나냐 너도 나만큼 멈춰 멈춰 그말이 내가 너로 내가 너를 내가 너라면 다시 나를 풀던 사랑은 모두의 두려워져들 나는 사랑을 다해 바다의 진로 행복한 거라니 누가 그래 뒷모습만 없는 그런 사랑은 내게 안 흘렸던 내 맘 흐들던 것 같아 이런 미친 날들이 내 하루가 될 것 같아 너도 뭐라 그래 혼자 뭐 자르서도 못하면 알게 될까 가슴이 터질 가슴이 터져 가슴이 터질 듯 널 다 같이 웃어 웃는 거야 얼마나 너를 원하고 있는지 내가 너라면 그 분은 널 사랑할 텐데 힘이 나는 아 아 하 하... 저 이 노래 비가 오는 날에는 잘 모르는데 비가 오는 날, 이거 아닌가요? 비가 오는 날에는 노래와, 오늘 비가 오니까 곡이 두 개인데요? 헤이즈 씨 노래가 있고, 비스 씨 노래가 있는데, 비스 선배님들의 노래가 있는데 무슨 곡이지? 지금 몇 시야? 저는 근데 이거 말고, 12시 30분 노래방 제가 이 곡을 굉장히 좋아했어요, 이거 제가 뭐지? 시상식에서 비스 선배님들 무대 봤는데, 와... 멋있었어요 그래서 야, 멋있다 하고, 밑에서 봤던 게 그때 그 곡까지 말해, 그렇구나 내가 더 famed 뭐지? 여름한 노래 내며 깨지는 요리가 부린 모습일까 낮에 깔린 하늘이 금방이 한 번 웃어질 것 같으니까 왜 이제야 왔냐면 날 기다렸더면 내 사랑반됐던 너는 이제 어떤 암아주지 모르는 사람보다 차갑게 더러위딴 하얀 이 미소도 따뜻한 이 품도 더 이상 볼 수 더 만들 수도 없을 것만 같아 두려워 지금 우린 마침 12시 30분의 시곗발을 쳐어 더듬 떨리고 가는 곳을 보고 모든 걸 버리려고 하자 이젠까지 12시 30분의 시곗발음처럼 돌아올 수 없는 곳으로 걸어가고 있다 우리 따라 흘러가듯이 단도 멈췄나봐 우리 락이 너와 내가 되나봐 사소하게 지나간 모든 그들이 다 지나가기보다 넘진 것 같아 나 네 솜이 참 따뜻했어 나 봐 흔들리는 널 이미 알았어 그래서 더 꽉 잡았어 널 안았어 널 봐뒀어 내 사랑이 더 깨졌어 Yeah I know 모두 뱉타신걸 법미널이란 거 희망이란 거 법불서 바람에 미소도 따뜻한 이 품도 더 이상 볼 수도 만들 수도 없을 것만 같아 두려워 지금 우린 마치 12시 30분의 시곗발음처럼 손등 돌리고 다른 곳을 보고 모든 걸 버리려고 하잖아 이제 마치 12시 30분의 시곗발음처럼 떠나갈 수 없는 곳으로 걸어가고 있잖아 언젠가 시간이 내일 앞에 우를 부를 듯 시간이 다시 우린 따라 흐르게 믿어 난 믿어 그렇게 울려 난 믿어 지금 보냈지만 널 보냈지만 모든 게 다 멈췄지만 다 젠장하고 비치게 따라며 다시 움직일 거라고 봅니다 오오오오오오오오오오오오오.. 선을 등돌릴 등돌릴 모습 보수 보러 가 오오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  yeah 자, 이제 그만 할까? 힘들어 힘들어 아 재미지네 아 힘들어 꽃 피는 봄이 오면 아 아 아 아 아 음... 음... 사랑스러워가 나이가 사랑스럽다는 건가 아니면 사랑스러워로 불러... 근데 지금 딱 7시... 1시 반이다 오케이 그러면은 진짜 찐맘 제가 노래방 가면 항상 처음에 부르는 곡 있거든요 소주 한 잔 노래방 이거 부르고 그냥 끌 거예요 마지막 노래 I have to go I have to go to sleep I have to go to sleep 숨이 한 잔 생각나는 밤까지 있는 것 같아요 그 좋았던 시절들 이제 모두 한숨만 되네요 또 다른 그대 얼굴이 혹시... 죽지 않을까 난 먼저 돌아섰죠 그때부터 그리워요 사랑이 변하는 걸요 다시 전부 다 그들을 원해요 이렇게 취할 때면 꺼져버린 전화를 붙잡고... 曾壓찍 بالening 영어쌀요 나약끗고 길로 지냈니 영어세요 내 마단이 울고 있니 내가 오랜만이라서 오랜만이라서 사랑하는 사람이라서 그대 소중한 마음 미쳐대 일기적인 그때의 나에게는 그대를 다시 돌놓으라고 미친 의심에 졌어 떠나는 그대 얼굴이 마치 처음과 같아서 난 눈물이 났어요 그때부터 그리워요 사람이 변하는 걸요 다시 전부 다 그댈 원해요 이렇게 취할 때면 바뀌어버린 전하고 널 누르고 영원 세워라야 더 빛을 지내니 오랜만이야 내 아람이야 상비를 다시 불놓으라고 미친 듯이 울었어 영원 세워라야 영원 세워라야 정말 고마워 일기적인 그때의 나에게 그대를 다시 불러오라고 미친 듯이 외쳐 영원 세워라야 영원 세워라 다시 만나요